안녕하세요. 오늘은 마을스의 친구들을 그리겠습니다. 자, 글씨는 다 썼고요. 그 다음 마블을 쓸게요. 자, 됐고요. 이제 그림을 그려볼까요? 우선 마일스 모랄레스 먼저 그리게요. 마일스 모랄레스는 어떤 포즈를 그릴까요? 아주 멋있는 포즈를 그릴까요? 마일스의 거미는 어떻게 돼 있을까? 과연 마일스 모랄레스는 거미줄 타기 연습한 마일스 모랄레스를 그릴 수 있을까? 마일스 모랄레스는 우선 그리고 미개로 하라도 그리겠다. 미개로 하라는 그리는 걸 많이 해가지고 그리는 걸 정말 쉽다. 그래서 미개로 하라를 한 10번 정도 그린 것 같다. 하지만 그 다음 구엔을 그리겠다. 하지만 구엔도 다른 세계지만 마일스랑 친하긴 한다. 과연 3에서 스파이더맨이랑 같이 싸울까 아닐까? 그건 모르겠지만 아직 그 영화는 나오지는 않았다. 그래서 난 그 영화에서 어떻게 싸우는지 기대된다. 아주 기대된다. 피터 비파코는 지금도 잘하고 있을까? 잘 연습하고 있을까? 아직 기대된다. 마일스를 돕고 있는 걸까? 아닐 수도 있고 있을 수도 있다. 마일스 모랄레스를 잘 지키는 건 스파이더맨밖에 없다. 내가 그리고 싶은 만큼 그리면 난 그림이 더 잘 그리게 된다. 아직도 잘 그리지만 더 잘 그리게 돼. 너도 이렇게 될 수 있지. 하지만 나처럼 이렇게 멋있게는 못 그릴 거야. 하지만 그녀의 선수는 나밖에 없는 건 나만 있는 건 아니야. 모두 다 잘 그리니 다 잘 그리는 거야 아니야. 그냥 다 잘. 하지만 잘 그리는 건 잘 그리고 잘하면 나랑 같이 놀고 같이 뛸 수도 있지. 그런 나처럼 이 그림을 그릴 수 있을 수도 있고 못 그릴 수도 있으니까 못 그리면 내가 도와주면 되지. 하지만 이 정도는 그림은 잘 그리지 많이 잘 그린다고 칭찬을 몇 개 받는지 알아? 125만 개나 받을 수도 있고 1200만 개나 받을 수도 있지. 하지만 이 그림은 비밀이라는 그 그림도 아니고 정말 내가 정말 좋아하는 그림일 수도 있고 내 친구 우유준이 좋아하는 걸 수도 있고 천재로 일어날 수도 있지. 하지만 이럴 순 없어. 이걸 다 그리고 색칠하고 엄마 아빠한테 보여주고 인사만 하면 되니까. 자, 이제 색칠을 해볼까? 색칠을 보자.
이거 뭐지? 이제 마무리를 할 수 있을까? 마무리는 아직 오래 걸리지. 하지만 용기를 내어 할 수 있지. 나도 이렇게 그려봐. 그려보면 멋있고 아름답고 예쁘지. 그리고 아주 신기한 게 있어. 그림을 잘 그리는 사람은 화가 되는 거야. 그래서 K-옥션 같은데 그림을 올릴 수도 있지. 못 본 사람들도 모두 다 말이야. 색칠은 안 하고 리포도 하면 되지. 누가 되고 싶은지 한번 써보면 돼야지. 써보다 쓰기. 그래도 한번 해보자. 할 수 있을 거야. Give it a try. 그래서는 다 했지. 이거 무엇이지? 정말 제가 힘들어도 할 거예요. 힘들어도요. 힘들어도 만족하지 않고. 그래요? 진짜 이게 좀 시간 타이밍을 맞춰. 자, 이 색칠 남은 걸 할게요. 어떻게요? 곱창 소리 2시간 맞춰볼게요. 시간 맞추는 거요? 띠릭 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 띵띵띵띵 벌써 12시네. 그냥 치워야겠다. 하기 싫지만 해보자. 잠깐만 가볼게요. 자, 다시 왔습니다. 제가 다시 가져오긴 합니다. 그래서 제가 이제 색칠 남은 거를 하겠습니다. 그죠? 색칠은 얼마 안 나요.
해가지고 저걸 끝나진 못했지만 지금 당장 하라고 했어요. 그래서 지금부터 유튜브에 올릴 거예요. 그래서 난 기분 아주 좋아요. 아주 기분 좋아요. 모두에게 보여줄 거예요. 그 영상을. 제가 지금 찍고 있는 영상은 모든 지구 전체 사람을 보게 해줄 거예요. 그러려면 용기가 하나 필요해요. 미국 사람까지 보려면 영어까지 해야 되는데 영어 학원을 갔다 와서 영어를 하면은 진짜 좋겠는데 난 영어 학원 갔다 와서 영어를 정말 잘하게 됐었는데 아쉽네. 하지만 할 수 있어. 용기를 내요. 제가 색칠을 하고 있어요. 그래서 색칠이 얼마 안 남았는데 색칠을 보여주기 바라겠습니다. 조금만 기다려보세요. 그렇지만 이제 다 해가고 있고요. 이제 스파이더맨은 이제 그만 봐야 될 시간이 얼마 안 돼가고요. 이건 아직 안 필요하고요. 제가 잘못 찍어서 하는 거지만 이 색이 싫어요. 이 색은 싫어요. 이게 정말 좋았거든요. 잠깐만요. 자, 다 봤어요. 그래서 제가 광희를 많이 그렸어요. 차 오래 걸렸죠? 이제 조금 있으면 헤어질 시간이 올라오고 있어요. 그리고 알겠어. 잠깐만요. 엄마랑 해가지고. 자, 이제 헤어질 시간이 왔습니다. 잘 다 그렸습니다. 여봉입니다. 우리도 안녕히 계세요. 내일 또 보세요. 안녕.